ยังติดนิสัยนอนอยู่อะนะ เดี๋ยวเขาก็ค่อยฝึกไป นั่งขัดสมาธิก็ได้ นั่นแหละ งัวบักนั่งขัดสมาธิซื่อๆ นั่งสมาธิเลยเว้ย เดี๋ยว นี่แหละ เพื่อนก็ทำวัตรแล้ว ทำวัตรแล้วกลับกุฏิ ก็พานั่งสมาธิ นั่งสมาธิ ก็เณรผู้นี้ เฮาเคยสอนเรื่องการนั่งสมาธิ การกรรมฐานเทื่อหนึ่ง ไปเทื่อหนึ่งแล้วนะ แต่โดนแล้วล่ะ ตั้งแต่สมัยเขาอยู่ ม.1 หรือว่า ป.6 นั่นแหละ เฮาจำบ่ได้ เฮาจำบ่ได้ อยู่ประมาณ ป.6 นี่แหละ เฮาเคยสอนเทื่อหนึ่งอยู่ เคยสอนเทื่อหนึ่ง มันก็ดีอยู่ ดีอยู่ นี่ก็ เฮาก็พาเขามาสอนอีก เมื่อคืนเฮาก็บอกอยู่ ในระยะเวลา 1 เดือนนี่ 1 เดือน 30 มื้อนี่ ก็ให้พยายามเฮ็ดเอา พยายามเฮ็ดเอา พยายามเฮ็ดให้มันเกิดบุญเกิดกุศลกับเจ้าของที่สุด ให้มันเกิดบุญเกิดกุศลกับเจ้าของที่สุด ศีล 10 ข้อนี่ก็คือพยายามให้มันบริสุทธิ์ที่สุดนะ แล้วมันจะเกิดเป็นบุญ เป็นกุศล เป็นอานิสงส์ เป็นบารมีแก่เจ้าของ เวรกรรม บารมี วิบากกรรมเก่าๆ ที่สะสมมาหลายภพหลายชาติ มันสิได้จางหายไป เพราะว่าบางเทื่อเณรเฒ่าจั่งซี้ก็บ่ค่อยได้เข้าวัดเข้าวาจั่งซี้นะ คือบ่มีพาเข้านะ นี่เมื่อได้เข้ามาแล้ว บ่ว่าสิเป็นเณรเป็นพระเป็นฆราวาสญาติโยมจั่งซี้ มันก็เฮ็ดได้หมด เฮ็ดได้หมดนะ มันขึ้นอยู่กับว่าสภาวะจิตของผู้นั้นๆ สิน้อมเข้าถึงพระพุทธพระธรรมได้ถึงขนาดใดนะ สิน้อมเข้าถึงได้ขนาดใดนะ คือจั่งเฮาว่ามื้อวานนี่แหละ ยามแลงเฮาก็บอกอยู่ การที่เฮานำเด็กน้อยเขามาบวชเณรจั่งซี้ มันได้หยังที่เห็นๆ นั่นเลย คือได้อ่านหนังสือ ได้อ่านหนังสือ เป็นหยังเขาจั่งว่าได้อ่านหนังสือ เวลาสวดมนต์ทำวัตรนั่น มันได้อ่านหนังสือ แล้วได้ซ้อม ได้ฝึกความจำ นั่นก็คือ ยถาสัพพี มันต้องท่องจำนั่น ก็คือสมองเขามันสิพัฒนาขึ้นไปอีกระดับหนึ่ง คือมันได้ท่องได้จำนะ นั่น จากเวลาที่สิเอาไปเล่นโทรศัพท์ เล่นเกม เล่นนั่นเล่นนี่ อยู่นำหมู่นำพวกจั่งซี้ ก็คือเขาได้เอาเวลาเขามาเรียน เรียนแบบเต็มที่นะ เรียนรู้ในชีวิตจริง เรียนรู้ในชีวิตจริง เหมือนเด็กน้อยไปเข้าค่ายล่ะ เข้าค่ายพักแรม เข้าค่ายลูกเสือ เข้าค่ายอิหยังแหน่ต่างๆ นานาล่ะ ที่ทางโรงเรียนเขาจัดนั่น นี่เวลามาอยู่จั่งซี้นี่ นั่นคือเด็กน้อยเขาได้ฝึกจริง เรียนรู้จริง เรียนรู้จริง เฮ็ดจริง ปฏิบัติจริงเลยหั้นนะ นี่ มันเอามาใช้ประโยชน์ได้ตรงนี้ มาใช้ประโยชน์ได้ตรงนี้ นี่ เวลาเขากลับไปในขอบในรั้วโรงเรียนจั่งซี้ มันก็สิมีการพัฒนาขึ้นไปอีกนะ คือการที่เฮาเคยเว้าอยู่ตลอดว่า เฮาต้องการเด็กน้อยสมัยใหม่ เพราะว่าเฮามักหม่องใด เฮามักตรงที่เขาบอกง่าย บอกง่าย ฉลาด แต่เสียอย่างเดียวเขาอ่านหนังสือบ่ออก คือจั่งเฮาว่าแหละ นั่น ที่เฮามัก เฮามักตรงนี้ เพราะว่าเด็กน้อยทุกมื้อนี้ หนึ่ง เขาขาดความอบอุ่น เพราะว่าขาดความอบอุ่นจากพ่อแม่จั่งซี้ ปัญหาครอบครัว ปัญหาสิ่งต่างๆ นานา บางเทื่อเขาอยู่ในสภาวะแบบนั้น อยู่ในเหตุการณ์แบบนั้น มันก็เกิดให้เด็กน้อยขาดความอบอุ่นจากพ่อแม่ไปได้นะ มันเป็นจั่งซั้น เมื่อเฮานำพาเขามาอยู่ในขอบรั้ววัดวาอาราม นำพาจูงแขนเขามาในพระพุทธศาสนา นี่ เฮาก็นำหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นำหลักคำสอนของพระพุทธศาสนานั่นแหละ บำรุงจิต บำรุงใจเขา ทะนุถนอมจิต ทะนุถนอมใจเขา เอาธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่แหละ เป็นผ้าห่ม เป็นผ้าห่มคลุมเขา นั่นก็คือจีวรนั่น เพื่อให้ความอบอุ่นแก่เด็กน้อยเขา เนี่ย มันเป็นจั่งซี้ ก็คือให้ความอบอุ่นกับเด็กน้อยเขานะ เอาธรรม เอา ธรรมนี่แหละสอนเขา เอา สิว่าจั่งใด เอาธรรมวินัยติ สอนเขา จีวรเป็นผ้าห่ม ห่มคลุมให้เขา ให้เขาได้อบอุ่น เมื่อเด็กน้อยเขาก้าวย่างเข้ามาในเขตวัดวาอาราม เขารับรู้ได้ถึงความอบอุ่น รับรู้ได้ถึงความสุข รับรู้ได้ถึงความ ก็คือมันเป็นปีติ มีความสุขจั่งซี้ เด็กน้อยเขาก็อยากเข้าวัดเข้าวา เด็กน้อยเขาก็เมื่อเห็นพระ เห็นพระจั่งซี้ ย่างกายจั่งซี้ เขาก็รู้จักก้มกราบ อ่อนน้อมถ่อมตนนั่น คือเอามาฝึกไว้จั่งซี้นะ เอามาฝึกไว้ คือเอาพระพุทธศาสนาเป็นผ้าห่มคลุมเขา เอาเป็นผ้าห่ม เป็นผ้าห่มห่มให้เขา เพื่อให้เขาอบอุ่น เพื่อเป็นเครื่องบำรุงจิตบำรุงใจเขา จากที่เขาเคยทุกข์ร้อนมา จากที่เขาเคยมีปัญหา บ่ว่าสิเป็นเรื่องต่างๆ บ่ว่าสิเป็นทางครอบครัว ทางสังคมจั่งซี้ เมื่อเขา เด็กน้อยเขาเข้ามาในวัดวาอาราม เข้ามาในพุทธศาสนาแล้ว มันพยายามเฮ็ดให้เขามีความรู้สึกที่ดีๆ หั้นนะ มีความรู้สึกที่ดีๆ คือบำรุงจิตบำรุงใจเขาไปเรื่อยๆ หั้นนะ ปลูกฝังไปเรื่อยๆ นะ เพราะว่าเด็กรุ่นนี้ อนาคตต่อไปนี่ก็คือบันไดก้าวสำคัญนั่นนะ ที่นำพาพระพุทธศาสนาเฮาให้เจริญรุ่งเรืองยิ่งๆ ขึ้นไป เพราะว่าคือจั่งเฮาเว้าเมื่อวานน่ะ คนรุ่นเฮานี่เฮ็ดจั่งใดก็ตายอยู่แล้ว ก็ต้องฝึกรุ่นใหม่ขึ้นไว้พร้อม ฝึกรุ่นใหม่ขึ้นไว้ เพื่อให้เขานำพา เพื่อให้เขานำพาวัดวาอาราม นำพาพระพุทธศาสนาให้เจริญรุ่งเรืองยิ่งๆ ขึ้นไป นั่นมันเป็นจั่งซั้น ที่เฮาต้องการเอาเด็กน้อยสมัยใหม่เข้ามาฝึกมาปฏิบัติในทางธรรม ฝึกสมาธิให้เขาแหน่ เพื่อให้จิตให้ใจเขาสงบนะ เพราะว่าจิตใจเด็กน้อยนี่มันสิอยู่นำโทรศัพท์ อยู่นำเกมหลาย เมื่อเอาเข้ามาในวัดวาอารามจั่งซี้ มาฝึกสมาธิ ฝึกอิหยังให้เขาจั่งซี้ นั่น อันดับแรกมันก็ออกไปจากหน้าจอโทรศัพท์ได้ประมาณหนึ่ง แม่นบ่ ได้ประมาณหนึ่ง แต่ก็เป็นปกติของเด็กน้อย อันนั้นเฮาก็อย่าไปว่าเขา อย่าไปว่าเขานะ เพราะว่าเป็นปกติ เป็นวัยของเขานะ วัยที่ต้องเรียนรู้ในสิ่งต่างๆ มันเป็นจั่งซั้น ก็คือสอนเด็กน้อยทุกมื้อนี้ก็ต้องสอนให้มันถูก สอนให้มันถูกหลักหั้นนะ ถ้าเฮาสิไปให้เอา ให้เอาเล่น มันก็บ่ถูก คือสอนให้มันถูกหลักเขา มื้อนี้ก็บ่เว้าหยังหลายดอก ก็เอาส่ำนี้ล่ะ มันสวยแล้ว ก็สิได้บอกการกิจวัตรเณรนำแหน่ กวาดถูศาลายามเช้า ทำวัตรแล้วยามเช้าจั่งซี้ ก็กวาดถูศาลา กวาดถูศาลาเสร็จแล้วก็เตรียมตัว เตรียมตัวออกรับบิณฑบาต นี่ล่ะ ก็บ่มีหยังหลาย ก็ค่อยฝึกไป เอา ห่วย มันหลับแล้วบ่ นะ เป็นยังไง เอา วันนี้ก็ส่ำนี้ละ ไป ลุกขึ้น อาสนะพับดีๆ ผ้าปูนั่งพับดีๆ เพิ่งที่เข้ามาใหม่อยู่ ก็เฮาก็ค่อยบอกไปอยู่นะ ค่อยบอกไป ทำวัตร เฮาก็พาทำสั้นๆ อยู่นะ ยังบ่ทันได้พาทำยาว ยังบ่ทันได้พาทำยาวอะนะ ก็ค่อยๆ ไป ก็เด็กน้อยเนาะ เด็กน้อย การบอกการสอน การบอกการสอนเด็กน้อยนี่ มันก็มีวิธีของมันนะ การบอกการสอนธรรม ถ้าเฮาสิมาบอกมาสอน มาเทศน์คือจั่งเทศน์ให้ผู้ใหญ่ฟังนี่ เด็กน้อยมันบางเทื่อมันก็บ่เข้าใจหั้นนะ บ่เข้าใจ แต่หลังจากทำกับพักผ่อนแป๊บหนึ่ง เฮาก็พานั่งสมาธิอีกอยู่เด้ นั่งสมาธิก็เข้ากรรมฐานนะ กรรมฐาน อันนั้นเฮาก็สอนอีกในอีกแบบหนึ่งอะนะ คือเฮาสอนอีกแบบหนึ่ง คือเฮาไปสอนอีกแบบหนึ่ง แต่อันนั้นเฮาบ่ได้บันทึกไว้นะ บ่ได้ให้บันทึก ก็คือสอนที่เฮ็ดจั่งซั้นจั่งซี้ แต่เฮาบ่ให้บันทึกไว้นะ นะ มันเป็นจั่งซั้น ก็คือช่วงขึ้นมาทำวัตรจั่งซี้ เฮาก็บอกสอนด้านการวางตัว การสำรวม มารยาท มารยาทต่างๆ กิจวัตรต่างๆ การเดิน การนั่ง การนอน นี่เฮามาสอนในเรื่องนี้หั้นนะ เพราะว่าในช่วงนี้ก็เณรเขาก็เข้ามาใหม่อยู่ บางเทื่อก็คือเณรนี่ ลางเทื่อนี่เขาบ่เคยบวชจักเทื่อนะ แล้วอีกอย่างหนึ่งนี่บ่เคยเข้าวัดเข้าวาจั่งซี้แม่นบ่ล่ะ พ่อแม่บ่เคยพาเข้าไปจั่งซี้นะ เขาก็บ่เข้าใจวิธีพระสงฆ์เพิ่น พระเณรเพิ่นอยู่แบบใด ก็คือบ่เข้าใจนะ นี่เฮาถึงว่าที่เฮาต้องการเด็กน้อยเพื่อเอาเข้ามาอบรมในพระพุทธศาสนา เพราะว่าคือเอาเด็กน้อยเข้ามาบวช บวชภาคฤดูร้อนจั่งซี้ เฮาก็เอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่แหละ เอาธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่แหละ เอาวัด เอาพุทธศาสนานี่แหละเป็นผ้าห่ม เป็นผ้าห่มผืนที่อบอุ่นที่สุด คลุมกายให้เด็กน้อยเขา ห่มให้เด็กน้อยเขา ให้มันซึมซับเข้าจิตเข้าใจเขาเทื่อละนิดเทื่อละหน่อยไปจั่งซั้นนะ มันเป็นจั่งซั้น จุดมุ่งหมายของเฮามันเป็นจั่งซั้น แล้วมื้อเช้านี่ก็ มื้อเช้านี่พาไปบิณฑบาตครั้งแรกเนาะ พาไปบิณฑบาตครั้งแรก ก็ย่างไกลอยู่แม่นบ่ล่ะ โอ้ เฮาก็หันกลับมาเบิ่งเรื่อยอยู่ดอกว่า หันกลับมาเบิ่ง โอ้ เบิดเทื่อเลย เณรน้อยเนี่ย เอ้ย เณรน้อยสูงกว่าเฮาเนาะ เณรน้อยสูงกว่าเฮาอะนะ เณรน้อยสูงกว่าเฮา ก็พาไปบิณฑบาตก็มันก็ธรรมดา มันก็หนักอยู่ มันก็หนักอยู่ เพราะว่าฆราวาสญาติโยมก็ใส่บาตรทำทานหลาย ใส่บาตรทำทานหลาย ก็ทั้งบาตรทั้งย่าม ก็ยังดีอยู่นะ มีมรรคทายก ฆราวาสญาติโยมเพิ่นก็ขี่รถเก็บนำก้นอยู่นะ ก็ดีอย่างหนึ่ง นี่อย่างหนึ่ง บัดนี้กลับเข้ามา พามาฉันข้าว ยามเช้าฉันข้าว ฉันข้าว ก็อยู่นี่มันเป็นวัดป่าแม่นบ่ล่ะ เฮาถือข้อวัตรวัดป่าแม่นบ่ล่ะ เฮาก็บอกเณร บอกเณรอยู่ การอยู่วัดป่านี่มันก็ต้องอยู่ในข้อจำกัดของไอ้ ของกฎของระเบียบอะนะ ของกฎของระเบียบนั่นแหละ พาฉันในบาตร พาฉันในบาตร ก็ตักเข้าบาตรแม่นบ่ล่ะ ตักเข้าบาตรก็จนแล้วพุ้นล่ะ ให้ศีลให้พร เฮาเทศน์แล้ว เฮาเทศน์แล้ว โอ้ เณรน้อยบวชใหม่ เณรน้อยบวชใหม่ บ่เคยฉันข้าวในบาตร เอาช้อนตักเอา ตักเอา เฮาว่ามันฉันข้าวต้มวะ โอ้ เฮ็ดคักเฮ็ดแน่แท้ว่าซั่นดอก เล่นซะเฮาอายเลยแหม เล่นบักเอาไอ้ช้อนตักเอา ตักเอาแหม ในบาตรแหม โอ้ ซั่นดอก เฮ็ดโพดเฮ็ดโพ เฮาว่าสิเทของหวานใส่ให้อีกอยู่ ช้อนตักเอา ตักเอา เป็นตาแซ่บแหมเว้ย นี่แหละ แต่การฉันแบบนี้ฉันได้ บ่ยึดติดในรสชาตินี่ก็ดีเด้ ดี ดี เฮาถึงว่า โอ้ อยู่นำเฮานี่มั่นใจได้ 100 เปอร์เซ็นต์โลด ในเรื่องพวกหมู่นี้ บ่มีเสีย บ่มีเสีย เพราะว่าการบอกการสอนของเฮา ก็คือเฮาบอกสอนเหมือนลูกแท้ๆของเฮา แบบนั้น ก็คือให้ความรักกับเด็กน้อยเขา ให้ความรักกับเด็กน้อยเขา เพราะว่าเฮาเป็นตัวแทน เป็นตัวแทนของวัดวาอารามของพระพุทธศาสนา คือในนามอยู่ในวัดวาอารามนี่ คือเฮาอยู่ในนามเป็นตัวแทนของพระพุทธศาสนา เพื่อที่สิเอาธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของพระองค์ท่านมาเป็นผ้าห่ม ห่มกาย ห่มกายให้เด็กน้อยเขา ให้เขาอบอุ่น ให้เขาอบอุ่น คือมอบความรัก มอบความเมตตา ความรักความเมตตา ให้ความอบอุ่นกับเขาหั้นนะ เด็กน้อย มันเป็นจั่งซั้น เมื่อเขาได้รับคุณ นี่ เมื่อเขาเข้าวัดเข้าวามานี่ เขามาเจอความเมตตา ความรัก ความอบอุ่นนี่ ในพระพุทธศาสนาเฮานี่นะ ความรู้สึกเขาสิเปลี่ยนไปเด้ เด็กน้อย ความรู้สึกเขาสิเปลี่ยนไป คือจั่งเฮาเว้ามื้อเช้านี่แหละ ความรู้สึกเขาสิเปลี่ยนไป เวลาเห็นพระเขาก็สิก้มกราบก้มไหว้นะ เพราะว่ามันขึ้นอยู่กับเฮาสิสอนเขาแบบใดนะ สอน เฮาเน้นสอนอยู่นี่ เฮาเน้นสอนเรื่องมารยาท มารยาทในการเข้าหาผู้หลักผู้ใหญ่ไปจั่งซี้นะ ต่อหน้าผู้หลักผู้ใหญ่ควรเฮ็ดแบบใด ควรทำแบบใด จั่งพระผู้หลักผู้ใหญ่เพิ่นมา พระเพิ่นเข้ามาก็ให้แนะนำตัวก่อน พนมมือขึ้น ผมเป็นเณรเด้อครับ ผมเป็นครับ เราก็ไปก้มกราบ กราบเพิ่นสามเทื่อ สถานที่กราบบ่ต้องเลือก บ่ว่าสิเป็นนำพื้นนำดินก็ก้มนั่งคุกเข่ากราบสามเทื่อโลด นั่งคุกเข่ากราบสามเทื่อ แล้วก็ถาม นิมนต์ นิมนต์นะ นิมนต์หลวงพ่อนั่งก่อนเด้อครับ นิมนต์หลวงพ่อไปนั่ง แล้วก็เอาน้ำไปถวายเพิ่น เป็นจั่งซั้น ให้เฮ็ดจั่งซั้น เวลาพระเพิ่นถามก็ให้พนมมือขึ้นตอบ เวลาพระเพิ่นถามก็ให้พนมตอบ พนมมือตอบนะ เวลาถามพระถามครูบาอาจารย์ก็ให้พนมมือขึ้น แล้วก็จั่งถามนั่นนะ ก็คือสอนในเรื่องมารยาทความอ่อนน้อมถ่อมตน ให้เณรเขา ให้เณรเขา ให้เด็กน้อยเขานะ คือจั่งเฮาว่า เฮามักเด็กน้อยซุมื้อนี้ หนึ่ง เฮามักตรงที่ว่าเขาฉลาด ฉลาดหม่องใด ฉลาดเรื่องเทคโนโลยี ฉลาดคัก โอ้ย จับโทรศัพท์เขานี่ปัด ปัด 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 โอ้ย ปัดคักปัดแน่เด้ อันได้จับโทรศัพท์เขาเด็กน้อยซุมื้อนี้ แต่มีข้อเสีย มีคือกัน ก็คืออ่านหนังสือบ่ค่อยออก เด็กน้อยซุมื้อนี้ แต่เรื่องฉลาด เรื่องเทคโนโลยีนี่ฉลาดแท้ ผู้ใหญ่นี่นำบ่ทันเขาดอก แต่มันมาเสียหม่องที่ว่าอ่านหนังสือบ่ออกนี่แหละ ที่เฮาคาดหวังไว้ ที่เฮาต้องการเด็กน้อยนี่ เพื่อเอามาบวชเณรภาคฤดูร้อนจั่งซี้ คือเฮากะเป็นตัวแทน ก็คือเป็นครูเป็นอาจารย์ให้เขา ในช่วงที่เขาปิดเทอม เป็นครูเป็นอาจารย์แทนพ่อแม่เขา แทนพ่อแม่เณรเขา ในช่วงที่เขาปิดเทอม คือเฮาเป็นครูเป็นอาจารย์ในนอกเขตรั้วโรงเรียน แต่เป็นครูเป็นอาจารย์ในเขตวัดวาอาราม ในเขตของพุทธศาสนาเฮา ก็คือเป็นครูเป็นอาจารย์ เพื่อสอนให้เด็กน้อยเขารู้จักอ่าน รู้จักอ่านหนังสือ รู้จักท่องจำจั่งซี้นะ รู้จักอ่านหนังสือแบบใด ก็คือเฮาพาทำวัตรนี่แหละ เด็กน้อยเขาก็ได้อ่านหนังสือบ่ ถึงสิได้บ้างบ่ได้บ้างนั่น มันก็คือเขาได้อ่าน เขาได้ฝึกอ่าน อ่านหนังสือ นั่น มันเป็นจั่งซั้น เมื่อเด็กน้อยเขาได้อ่าน อ่านย้ำไปย้ำมา ย้ำไปย้ำมา อ่านอยู่เรื่อยๆ นั่น เดี๋ยวเขาก็สิค่อยจำได้แล้ว เขาค่อยสิค่อยเก่งขึ้นเองนะ ก็คืออ่านหนังสือตัวเก่านี่ อ่านหนังสือตัวเก่า อ่านซ้ำไปซ้ำมา ซ้ำไปซ้ำมาอยู่ทุกมื้อนี่ มันสิเกิดความชำนิชำนาญ แล้วบัดนี้ เวลาเห็นตัวหนังสือ อ่านหนังสือนี่ มันสิคล่องไปเลยเด้บัดนี้ คือการอ่านเนี่ย มันสิอ่านแบบคล่องไปเลยนะ แต่การเขียนนี่เฮาบ่รับประกัน อันนี้เฮารับประกันเรื่องการอ่าน การอ่าน ประมาณนั้น ประมาณนั้น นี่ เด็กน้อยทุกมื้อนี่ก็คือบางครอบครัวจั่งซี้ เขาก็ขาดความอบอุ่นจากพ่อแม่ ขาดความอบอุ่นจากพ่อแม่ เพราะปัญหาสังคม ปัญหาทุกสิ่งทุกอย่าง ปัญหาเรื่องความยากจน ปัญหาเรื่องการอยู่การกิน โอ้ ปัญหาหลายๆอย่างแม่นบ่ล่ะ เมื่อเด็กน้อยเขาบวชเป็นเณรฤดูร้อนเข้ามาจั่งซี้ เฮาก็คือจั่งเฮาว่าน่ะ เฮาก็ใช้หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ใช้วัดวาอารามในพระพุทธศาสนาเป็นผ้าห่มคลุมจิตคลุมใจให้เด็กน้อยเขา ให้เขาเกิดความอบอุ่น ให้เขาเกิดความอบอุ่นนะ ให้อบอุ่นที่สุดนะ คือให้เฮาเอาความเมตตาให้เด็กน้อยเขานั่น มันเป็นจั่งซั้น จั่งซั้น นี่แหละ ที่เฮาเว้าอยู่ตลอด เฮาย้ำอยู่ตลอด เป้าหมายเฮาคือเด็กน้อยรุ่นใหม่ เด็กน้อยรุ่นใหม่ เพราะว่าเฮามองเห็นแล้วว่าเด็กน้อยรุ่นใหม่นี่ เขาฉลาด ฉลาด แต่เขาอ่านหนังสือบ่ค่อยออก อ่านหนังสือบ่ค่อยออก แต่เฮาบ่ได้เหมาหมดเด้ แต่เฮาบ่ได้เหมาหมด แต่มันก็ส่วนที่เฮาเห็นนะ ฉลาด แต่อ่านหนังสือบ่ค่อยออกนะ มันสิเป็นจั่งซั้น นี่ แต่ไอ้เด็กน้อยนี่ บวชเข้ามานี่ บวชเป็นเณรหรือว่าบวชเรียนจั่งซี้ ตั้งแต่เป็นฆราวาสญาติโยมจั่งซี้ อ่านหนังสือบ่ค่อยออก ฝึกเรียนหนังสือบ่ค่อยเก่ง แต่บวชเรียน บวชเข้ามา มาบวชเรียนนี่ อ่านหนังสือออกเก่งๆเด้ บ่รู้ว่าเป็นหยัง เพราะว่าคือกันนะ เพราะว่าหนึ่ง มันได้สวดมนต์ทำวัตรเช้าแลงจั่งซี้ มันได้อ่าน มันได้ท่องจำ มันได้อ่านวนไปวนมาจั่งซั้นนะ คือมันชำนิชำนาญอยู่กับโตหนังสือ บัดนี้ เวลาเห็นโตหนังสือข้างนอกจั่งซี้ จับห หนังสือสมุดอิหยังขึ้นมาจั่งซี้ มันก็เลยอ่านคล่องไปเลย ไปโดยปริยายเลยนะ มันเป็นจั่งซั้น มันก็เลยเฮ็ดให้เด็กน้อยเขาอ่านออกเขียนได้นะ นี่เฮาก็มาเป็นครูนอกเขตโรงเรียนให้เขา แต่เฮาเป็นครูอยู่ในเขตวัดวาอาราม เป็นครูในพระพุทธศาสนา ให้เด็กน้อยเขาเป็นผ้าห่ม เป็นผ้าห่มคลุมกายให้เด็กน้อยเขา ให้เด็กน้อยเขาอบอุ่น ให้เด็กน้อยเขาอบอุ่น ให้เด็กน้อยเขามีความอบอุ่น คือเฮาให้ความรักความเมตตากับเด็กน้อยเขานั่น มันก็จั่งซั้นน่ะ นี่แหละ เฮาก็บ่มีอิหยังเว้าหลายดอก เพราะว่าช่วงนี้เฮาก็สอนเณรเขาอยู่ สอนเณรเขา สอนในหลายๆ เรื่องหลายๆ อย่าง บ่ว่าสิเป็นมารยาทในการเข้าหาพระจั่งซี้ เฮาก็สอน ก็คือสอนรอบด้านให้เขาหั่นล่ะ สอนให้เขา ให้เขารู้จักกาลเทศะหั้นนะ แบบนั้น ว่าช่วงนี้เฮาก็สอนเณรอยู่นะ สิเฮามา เฮาเทศน์คือจั่งไอ้ช่วงผ่านๆ มา เฮาก็ยังบ่ทันได้เทศน์ดอก เพราะว่าถ้าเทศน์ในลักษณะนั้น เดี๋ยวเด็กน้อยเขายังบ่ทันได้เข้าใจนะ บ่ทันได้เข้าใจ เฮาค่อยไปค่อยมา แต่ว่ามันสิว่าเฮาบ่สอนบ่แม่นเด้ หลังจากทำวัตรเสร็จแล้วออกลงศาลาไป เฮาไปสอนเรื่องการนั่งสมาธิ การกรรมฐานอีกเทื่อหนึ่งเด้ นั่นเฮาสอนอีกแบบหนึ่งอะนะ สอนอีกแบบหนึ่ง แต่เฮาบ่ให้บันทึกภาพลง แค่นั้นเอง มันกะแบบนั้นนะ เฮาแบบแยก คือจั่งเฮาว่าล่ะ เฮาแยกเวลาเป็นบล็อก เป็นส่วน เป็นส่วนไว้นะ ส่วนไผส่วนมันไว้ ก็ดีอยู่ ก็ดีอยู่ เพราะว่าหนึ่ง มันได้ฝึกให้เด็กน้อยเขามีจิตใจเด็กน้อยเขา มันน้อมเข้ามาหาวัดหาวานะ น้อมเข้าหาพระพุทธพระธรรมพระสงฆ์ แต่จั่งเฮาจั่งสิเป็นพระจั่งซี้ เอาเด็กน้อยเขามาบอกมาสอนจั่งซี้ เฮาก็เป็นตัวอย่างที่ดีให้เด็กน้อยเขาเห็นนะ เป็นตัวอย่างที่ดีให้เด็กน้อยเขาเห็น บ่แม่นว่า ไปเณรน้อยขึ้นไปหาทำวัตรเด้อ แต่ว่านั่งสูบยาทวนๆ อยู่ซั่นก็บ่ไหวหั้นนะ ก็คือเฮาผู้ใหญ่พระ เฮา ตัวเฮาเองต้องเฮ็ดให้เด็กน้อยเขาเห็นนะ คือเฮ็ดให้เด็กน้อยเขาเห็นในสิ่งที่เฮาสิสอนเขา นั่น มันเป็นจั่งซั้น เด็กน้อยเขาจั่งสิเชื่อเด้ ซุมื้อนี้มันบ่เชื่ออิหยังมักง่ายเด้ ถ้ามันบ่เห็น มันพิสูจน์บ่ได้ว่า พิสูจน์บ่ได้ว่ามันเป็นความจริงเนี่ย มันบ่ค่อยอยากเชื่อดอก มันบ่ค่อยอยากเชื่อ เพราะว่าคือจั่งเฮาว่ามันฉลาด มันฉลาดเกินเนาะ เพราะว่าเทคโนโลยีต่างๆ นี่ มันล้ำหน้าก้าวกระโดดคักโพดนะ จนผู้ใหญ่นี่ก้าวบ่ทันพู้นล่ะ ก้าวบ่ทันพู้นล่ะ ก้าวบ่ทันหม่องใดว่าซั่น ผู้ลางคนว่า โอ้ย บ่ต้องเว้าหยังหลายดอก แค่โทรศัพท์นี่ก็ลองเบิ่งเถาะ คันทันเขาซะแล้ว คันทันเขาซะแล้ว แม่นบ่หั่นน่ะ เด็กน้อยทุกมื้อนี่มันก้าวกระโดดในด้านทางเทคโนโลยี แต่คือจั่งเฮาว่านั่นล่ะ การอ่านการเขียนบัดบ่เก่ง บัดบ่เก่ง เพราะว่าทุกมื้อนี้มันแทบสิบ่ค่อยได้เน้นเขียนนะ บ่ค่อยได้เน้นเขียน แต่อ่านนี่อ่านอยู่หั้นนะ พอมันบ่ได้เขียนมันก็เลย ตัวหนังสือมันก็เลยอ่านบ่ค่อยออกปานใด บัดนี้เฮาพาทำวัตรเช้าวัตรแลง พาสวดมนต์อยู่จั่งซี้นี่ คือมันได้อ่านหนังสือนะ มันสิค่อยพัฒนาขึ้นไปเอง สมอง สมาธิ อิหยังต่างๆ หมู่นี้ นี่ เฮาใช้หลักของพระพุทธศาสนาเฮาสอนเด็กน้อยเขา มันก็เกิด คือเฮาสอนให้เกิดประโยชน์นะ สอนให้เกิดประโยชน์ เพื่อพัฒนาจิตใจเด็กน้อยเขา พัฒนาเอาแนวทางของพุทธศาสนาเนี่ย เขาไปบำรุงสมองของเด็กน้อยเขา บำรุงจิต บำรุงใจเด็กน้อยเขา ให้เขามีความเข้มแข็งในจิตในใจนะ ให้มีความกล้านะ มีความกล้า คือลดความอายลงนะ ลดความอายลง กล้าแสดงออก อิหยังประมาณนี้นะ กล้าแสดงออก ลดความอาย ลดความอาย ก็คือมันสอนอิหยังได้หลายอย่างอะนะ เฮานำแนวทางของพระพุทธศาสนาเฮาเนี่ย มาเป็นเครื่องชี้นำให้เด็กน้อยเขาเดินตาม แล้วเฮาจั่งน้อมจิตน้อมใจเขาเข้าหาในเรื่องของการฝึก การปฏิบัติ การภาวนา เพื่อให้ถึงแนวทางที่ ถึงหัวใจหลักของพระพุทธศาสนาเฮานะ หัวใจหลักนั้น ถ้าผู้เป็นพุทธแท้นี่น่าสิฮู้ว่าหลักคำสอนของพระพุทธศาสนาเฮานี่ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เพิ่นเน้นมุ่งสอนให้มนุษย์เนี่ย มุ่งสู่จุดใดนี่น่าสิฮู้ มุ่งสู่จุดใดน่าสิฮู้ นั่นนี่คือนิพพานบ่ล่ะ แต่การบอกสอนเด็กน้อย มันก็ต้องสอนแตกต่างออกไปอีก คือจั่งครูสอนเด็กน้อยนำโรงเรียนน่ะ สอนเด็กน้อย มันก็ต้องใช้หลักจิตวิทยาเข้าไปควบคู่นำแม่นบ่ล่ะ เพราะว่าสิสอนใส่โป่งๆ ตรงๆ เลยนี่ มันก็บ่ได้อะนะ มันก็บ่ได้ มันก็มีวิธีการหลายรูปแบบอยู่ ในการบอกการสอน มื้อนี้ก็บ่มีหยังเว้าหลายดอก โอ้ คันนั่งสวดมนต์ นั่งสวดมนต์ได้คือจั่งนั่งอยู่จั่งซี้นี่ คือสิดีเนาะ นั่งจั่งซี้นี่ โอ้ เห็นนั่ง เฮาพานั่งนี่ จั่งยามคืนสวดมนต์ทำวัตรกลับลงไปแล้วนี่ เฮาพานั่ง นั่งเที่ยงทีรีเด้อ เที่ยงทีรีเป็นชั่วโมงก็ยังเที่ยงทีรีอยู่เนาะ แต่พาสวดมนต์ทำวัตรนี่ นั่งพับเพียบ ดิ้นงอกแงกงอกแงกงอกแงกอยู่ มันนี่แหละ มันก็ การทำสมาธินี่ อินทรีย์แต่ละคนมันบ่คือกัน มันบ่คือกัน สิว่าบ่ได้ บางเทื่อนี่ ลางคนนี่นั่งพับเพียบ นั่งพับเพียบทำสมาธินี่ได้เทื่อละชั่วโมง 2 ชั่วโมงก็ได้เด้ พอมานั่งขัดสมาธิเฮ็ดบ่ได้ นี่ บางคนนั่งสมาธิ นั่งขัดสมาธิได้โดน แต่มานั่งพับเพียบนี่บ่ได้ นั่น มันขึ้นอยู่กับสภาวะไอ้ธาตุขันธ์ร่างกายนะ คือจั่งเฮาว่าน่ะ ธาตุขันธ์ร่างกายนี่มันก็เป็นแค่เครื่องมือ เอามาไว้ถ้าศึกษาเรียนรู้ซื่อ เมื่อใดดวงจิตนี่มันถอดออกจากธาตุขันธ์ร่างกายนี่ ธาตุขันธ์ร่างกายนี่มันก็บ่มีประโยชน์อิหยัง นั่นก็เอิ้นว่าตายหั่นล่ะ มันก็บ่มีประโยชน์อิหยัง มันก็ใช้บ่ได้ ใช้ประโยชน์บ่ได้แล้วนะ นะ มันเป็นจั่งซั้น ก็คืออย่าไปยึดติดอิหยังมันหลายกับธาตุขันธ์ร่างกาย ส่วนมากคนสิมายึดติดอยู่ตรงนี้ ยึดติดอยู่กับธาตุขันธ์ร่างกายนะ ว่ามันเป็นจั่งซั้น มันเป็นจั่งซี้ ต้องนั่งให้ได้แบบนั้น ต้องนั่งอิริยาบถนี่ ต้องนั่งอิริยาบถนั่น นั่น จิตมันไปผูกติดอยู่ส่ำนั้น มันไปผูกติดอยู่จั่งซั้น มันก็เลยไปไสบ่ได้ บัดนี้การผูกติดแบบนั้น มันบ่ผูกติดตั้งแต่เจ้าของนะ ยังบอกให้ผู้อื่นต้องเฮ็ดจั่งซั้นจั่งซี้ ให้ได้ตามเจ้าของไปจั่งซั้นอีกนะ มันก็เลยเป็นจั่งใดล่ะ อันนี้เฮาก็บอกบ่ถืกเนาะ เพราะว่าธาตุขันธ์ร่างกายของแต่ละบุคคลนี่มันบ่คือกัน มันบ่คือกัน ก็ให้เขาอยู่ในอิริยาบถที่ว่าเขาพร้อมหั้นนะ แต่เป็นอิริยาบถที่สุภาพเรียบร้อยหั้นนะ ในการทำสมาธิวิปัสสนากรรมฐานนั่น มันถึงสิราบรื่นดีนะ ถึงสิราบรื่นดี ก็คือมันสิสบายนะ สบาย เวลานั่งพิจารณาธรรมจั่งซี้ มันก็คือมันสิโล่งนะ มันสบาย บ่อยู่ในอิริยาบถที่สบาย ก็คือมันบ่ขัดเกินนะ มันบ่ขัดเกิน มันบ่ขัดเกิน มันบ่ฝืนไอ้สภาวะธาตุขันธ์ร่างกายเจ้าของเกิน นั่นน่ะ เอา หลับแล้วบัดนี้ เทิงแมว หลับเทิงแมวเทิงคนซะเลยบุบัดนี้ โอ้ย แนวใดอีกเนาะ เบิ่งดูล่ะ มันมาดูดผ้าเฮาแหม มันว่ามันนมแม่มันซะเลย มาดูดผ้าจนเปียกแหม โอ้ย แนวใดอีกเนาะหั่นเนาะ เอา มื้อนี้ก็ส่ำนี้แหละ ส่ำนี้แหละ หลับไปเนาะ จะมาไหว้พระ พาพระ